밥 먹자. 담요 일로 와. 홍시야. 아이고 우리 홍시. 밥 먹자. 정해. 왜? 어떻게 무서워 리스타. 일로와. 덩아. 아이고, 천둥이 미치니. 밥 먹자. 혜정이 왔어? 잠깐만 언니가 금방. 혜정 언니 나갈게. 옳지. 아이고 똑똑해. 우리 정리 일로와. 정리야. 조금씩 새카매지네. 정미야 일로와. 장미야. 장미야. 장미. 언니 깜짝 놀랐다 야. 왜 그래 장미야. 간다. 알았어. 깐돌아, 아이고 오래간만이다. 우리 깐돌이 왜 저쪽으로 안 오고 여기 있어? 여기 요즘에
깐돌아, 언니 밖에 가서 먹어. 어? 우리 깐돌이. 여기 공사했으니까 언니가 잘 챙길게 이제. 어? 가서 먹어 우리 깐돌아. 아휴. 아이고 밥을 왜 이렇게 남겼지 애들이. 사료도 안 먹고 하긴 뭐 밤낮으로 물만 먹었네. 밤낮으로 주니까 남긴. 응? 고구마가 못생겼어요. 아, 뭘 이렇게 많이 주셨어요, 아저씨. 이따 드릴게요. 쿠키야. 많이 먹어? 얘들아, 일로 와. 일로 와. 밥 먹자. 일로 와. 아이고. 좀만 있어. 언니 금방 줄게. 언니 금방 줄게. 아. 안 나온다. 먹어. 물 좀 더 떠올게. 닭가슴살을 안 가져왔나? 무슨아, 아이고 햇빛에 가서 먹으라니까 왜 그러고 있어. 가서 먹어.
아가? 아가, 겨울집에 좀 들어가. 응? 어서 먹어, 아가. 빨리 와, 땡그리. 괜찮아, 빨리 와, 땡그라. 빨리 와. 땡그리, 빨리 와. 얼른 오세요, 땡그리. 얼른 가. 빨리 가, 밥 먹어야지. 왜? 땡그라.